행정안전부는 집중호우로 침수 피해가 난 지역을 대상으로 가전제품 무상 수리팀을 운영한다고 밝혔습니다. 이는 행안부가 지난 2021년 7월 삼성전자, LG전자와 맺은 업무 협약에 따른 것으로 두 곳에서 생산된 가전제품 전 품목이 수리 대상입니다. 행안부는 지방자치단체가 무상 수리를 요청하면 개별 방문 형태로 서비스를 운영할지, 지역 현장에 통합부스를 운영할지 판단을 내리게 됩니다. 가전제품 침수 피해를 입은 주민들도 삼성전자와 LG전자 대표 번호를 통해 안내를 받을 수 있습니다.